Jump라는 노래인데요. Jump, you are my dream. Jump, you are my dream. 언제나 너를 꿈꿔왔는 걸 더 무섭지 않아. Jump, you are my dream. 뭐 이런 노래인데. Jump라는 노래고요. 이 노래 아 콘서트에서 뛸 생각. 아 이건 노래를 나중에 들어보시면 아시겠지만 뛸 수 없을지도 몰라요. 눈물이 날지도 모릅니다. 점프 제목만 듣고는 굉장히 많은 사람들이 신나는 노래구나, 뛰어노는 노래구나 라고 생각할 수 있지만 실제로는 굉장히 애절한 노래입니다. 네. 점프 같은 노래, 점프 지영. 네. 이 점프는 어떤 그동안에 제가 느꼈던 감정들과 생각들에 대한 노래이기 때문에 근데 어떤 포괄적인 저의 생각들을 담은 노래라서 진짜로 이 점프라는 제목과는 다르게 굉장히 눈물이 날 수도 있는 노래라고 생각해요. 네. 점프 듣고 울었다고요? 왜 너무 감동받아서? 점프 너무 좋은 노래죠. 이 노래 같은 경우에는 제가 가사 작업을 했고요. 많은 분들이 저에게 희망 고문하지 마라. 언제까지 기다리냐? 가사에 정확히 나옵니다. 언제까지 기다려 희망의 끈은 어딨어? 그러니까 제가 들었던 말들과 그러니까 인피니트를 기다려주신 분들의 마음 그리고 저로서 느끼는 마음들 그 모든 거를 느끼는 대로 제가 가사를 적은 것 같아요. 사실 웃긴 게 우리는 한 번도 해체했다는 말을 한 적이 뭔가 그런 말을 우리는 이제 안 할 거라는 말을 한 번도 한 적이 없는데 저희의 말들을 믿지 않은 어떤 누군가의 불신 때문에 우리의 되게 희망적인 것들이 되게 부정당하는 느낌을 되게 많이 받았거든요. 근데 사실 저는 한 번도 불신하고 부정해 본 적 없는데 그런 것들을 느낄 때 물론 서로 답답했지만 우리가 결국에 이 노래 가사처럼 눈물은 잠시 감추고 다시 우리의 춤을 추자 뛰어보자 점프 이런 노래입니다. 굉장히 개인적으로 좋아하는 노래고 제목만 들었을 때는 되게 신나고 이럴 느낌의 노래라고 생각하실 수도 있지만 지금 들으시는 것처럼 꽤 조금의 서정적인 면이 있는 노래입니다. 이 노래 녹음할 때는 뭔가 저의 진실한 마음을 담아서 열심히 노래를 불렀던 것 같아요. 아무래도 인피니트 활동을 쉬다 보니까 그 얘기를 제가 써놨더라고요. 활동을 안 하고 있을 때 팀의 생각과 네. 그리고 팬 여러분들의 생각 두 개의 달을 담은 노래입니다. 저희가 활동을 잠깐 쉬고 있을 때 많은 모르겠지만 어떤 분들은 인피니트가 현실적으로 다시 컴백할 수 없다는 말을 엄청 많이 했고 저희는 단 한 번도 5년 동안 우리가 해체했다거나 이런 말을 한 적이 단 한 번도 없었는데 그쵸? 이게 제가 이렇게 얘기를 하면 어떤 분들은 너무 비관적이야 내가 너무 이렇게 원망스러운 마음에 쓴 게 아니냐라는 생각 그런 말을 하는 것도 들었는데 그런 건 아니고 그냥 이렇게 살다 보면 이제 뭔가 그때는 어떤 시기였냐 그 앨범 내기 전에 저는 이미 인피니트 컴퍼니를 만드는 상태였는데 이제 뭔가 곧 있으면 인피니트 공연을 할 건데 이제 그런 상황에서 이제 많은 분들의 어떤 기대와 거기에 있는 제가 압박감이 오더라고요. 그러니까 이거를 잘 해내지 못하면 어쩌지? 뭐 그런 걱정
그리고 내가 했던 약속들, 그리고 난 분명히 이렇게 다시 할 거라고 얘기를 했는데 그 나 자신에 대한 내가 지킬 수 있을까라는 의문도 있었고, 그리고 또 그냥 그저 그런 내가 그냥 내뱉은 말들이 잊고 있는 사람들도 있는 것 같아서 그거에 대한 성원이었던 거지 원만한 이런 건 아니었는데 제가 뭐 말을 또 잘못해가지고 아무튼 그래서 이 노래를 부르면 뭐 당연하겠지만 그때 생각이 참 많이 납니다. 그래서 결국에는 그 이 노래처럼 이렇게 잘 공연도 리피트하고 잘 된 것 같아서 네. 이 노래는 언제였지? 내가 제목이 Jump라고 했더니 그 안에 작곡가 형이 되게 신나는 노래인 걸 보다 막 아니에요 안 신나요 그래? 그럼 Jump 어떻게 부르는데 그래서 제가 그냥 Jump You are my heart 막 이렇게 더 신난 것 같은데 그래서 그런 제목 때문에 오해가 많았는데 여튼 저한테는 의미 있는 그리고 그때 생각을 참 많이 나게 하는 그런 곡입니다. 이 노래는 제가 막 여러 가지 상황들을 겪으면서 가사를 쓸 때 좀 아픈 서운한 뭐 이런 생각도 들고 또 뭔가 미래가 더 기대가 되는 생각을 하면서 꼭 그때 내가 보여줘야지 라는 생각으로 가사를 쓴 노래입니다. 그때 참 힘들기도 했고 그리고 또 그럼에도 이겨낼 거라는 어떤 확신이 있었기 때문에 뭐 이런 노래를 쓴 것 같아요. 그래도 뭔가 그 노래 말처럼 잘 된 것 같아요. 그렇죠. 그럼 그 중에서 특히나 팬분들에게 와닿았으면 좋겠다 싶은 가사 구절이 있나요? 뭐냐면 눈물은 잠시 감추고 이제 다시 우리의 춤을 춰 이런 이 노래는 처음 들어본 노래인데 아니 녹음실에서 들었죠. 들려드릴게요. 점 아, 이거 아까 많은 분들이 눈물을 흘리셨다는 점프라는 노래입니다. 언제까지 기다려 희망의 끈은 어딨어 내 옆에 아무도 없는 건지 다 끝났어 간절히 손을 모으고 굳어진 입술 모아 끝없이 외쳐봐도 흩어져 소중한 마음이 이끄는 대로 계속 걷다 보면 우린 다시 만날 수 있을까 Jump You are my dream 언제는 너를 꿈꿔왔는 걸 더 무섭지 않아 눈물은 잠시 감추고 이제 다시 우리의 춤을 춰 하늘에 쌓여있는 끝내 함부로 버려진 누군가의 불신의 파도 속에 길 잃은 힘없는 믿음 소중한 마음 이끄는 대로 계속 걷다 보면 우린 다시 만날
저도 참 굉장히 자부심을 가지고 있습니다. 저희 팀에 예전처럼 많이 활동을 하진 못하지만 그렇다고 우리 팀을 누가 그러지 않겠지만 감히 무시할 수도 없고 우리도 충분히 자부심을 가지고 12년 동안 참 팀을 잘 지켜왔으니까 다들 우리 멤버들도 자부심을 가지고 또 인스피릿 여러분들도 자부심을 가지고 네. 예. 좀 더 오래오래 봤으면 좋겠네요. Jump, jump, you are my heart. 뭐지? 가사 뭐지? 내가 썼는데 기억이 안 나. 아, you are my dream인가? 뭐지? 기억이 안 나. Jump, you are my dream. 뭐지? 내가 썼는데 기억이 안 나네. 알려줘. 뭐죠? 원래 알려주는데 왜 안 알려줘? 원래 내가 해가 올려면 항상 알려줬잖아. 눈물은 이거 아닌데 그 다음인데. 맞다. Jump, you are my dream. 언제나 너를 꿈꿔왔는 걸. 더 무섭지 않아. Oh, jump. You are my heart. 눈물은 잠시 감추고 이제 다시 우리의 춤을 춰. 와 이제 안 알려주네. 와 옛날에 내가 가사 모르면 다 알려줬는데. 서운해. 성장했네. 검색 안 했어. 머리에서 떠올랐어. 안 삐졌어. 기억해내는데 좀 시간이 걸렸다. 근데 안 삐졌다.